สวัสดีจ้าพี่น้อง พี่น้องเอฟซีทุกคนเนาะค่ะเนาะ พี่น้องเอฟซีเก่า เอฟซีใหม่ กำลังมาเป็นเอฟซียายแดงเนาะค่ะ จ้ายายแดงก็ห่างมาหลายมื้อเนาะค่ะ บ่ได้พบปะพี่น้องเลย จ้า มื้อนี้ยายแดงก็มา อันนี้ยำขนมเส้นค่ะ ยำขนมเส้น อันนี้เป็นปลาคั่วเนาะค่ะเนาะ ปลาคั่วไข่ ก็มีผักถั่วงอกกับต้นหอมเนาะค่ะ มาจ้ะมา ลองชิมเบิ่งกันนะจ้ะเนาะ ก่อนกิน ยายแดงขอให้พี่น้องกดไลค์กดแชร์ให้ยายแดงด้วยจ้าเด้อ ได้ทำคลิปต่อไปเนาะค่ะเนาะ พี่น้องคงสิคิดว่า เอ้า ยายแดงคือบ่ให้ติดตามไวแท้ กดติดตามไวแท้เลย จ้า โทรศัพท์ยายแดงมันอยากหยุดเองก็หยุดเนาะค่ะเนาะ ก็ก่อนนั้นก็ให้พี่น้องเขาโชคดีเนาะค่ะ ก็บ่ฮู้ว่ามันสิหยุดตอนใดจ้ะเนาะ มาจ้ะมา ยำขนมเส้นค่ะ ยำใส่ปลาร้าเนาะค่ะเนาะ แบบนี้ก็เผ็ดเด้อค่ะเด้อ เพราะว่ามันเป็นพริกป่นเนาะค่ะเนาะ ยายแดงไว้เอาพริกแดงใส่ บ่มีพริกแดงค่ะ พริกป่น ก็เลยพริกป่นใส่ค่ะ มันเป็นสีออกดำๆ เนาะค่ะเนาะ นี่ถั่วงอก เผ็ดค่ะ กินน้ำก่อน กินน้ำก่อนเนาะค่ะเนาะ ยายแดงก็มีแนวมาแก้เผ็ดอยู่ค่ะ หมี่กรอบค่ะ หมี่กรอบ เอาก่อนแล้วจ้ะเนาะ เผ็ดๆ อยู่ กินไข่ก่อน พี่น้องเบิดทุกคนเนาะจ้ะเนาะ บ่ได้มาลงคลิปหาพี่น้อง พอดียายแดงไปซ่อยงานญาติพี่น้องกันค่ะ งานขาวดำค่ะ เลยบ่ได้ลงคลิป ซึ่งพี่น้องกันค่ะ บ่ได้ลงคลิปก็คิดฮอดพี่น้องอยู่แล้วค่ะเนาะ ขนมเส้นมัน ขนมมันวุ่นค่ะ ยายแดงเผ็ดค่ะ เพราะว่าพริกนี่มัน ป่นมันเผ็ดเนาะค่ะเนาะ แต่ก็กินให้เบิดนั่นล่ะจ้ะ อยากกินอยู่ ยายแดงดูหลายๆ ช่องเนาะค่ะเนาะ เพิ่นกิน ขยำไม่นั่นแหละก็ ขยำไม่ขนมนะคะ คลุกใส่อะไร ใส่น้ำปลาร้าเนาะค่ะเนาะ ยายแดงก็ใส่น้ำปลาร้านั่นนะ นี่ก็ อันนี้ตำป่นปลาเนาะค่ะ ตำปลานะ ป่นๆ เป็นแจ่วเนาะ ก็เรียกมาโรยเนาะค่ะเนาะ แต่ว่าบ้านยายแดงอัน ขั้ว ส่วนมากเขาเอิ้นขั้วกิ่งเนาะค่ะเนาะ ยายแดงก็เลยมาโรยเนาะค่ะ โรย มันก็เลยแบบเนี่ย ก็เลยเป็นแบบนี้เนาะค่ะเนาะ จ้ะ พี่น้องทุกคนจ้ะ เอามาโชว์พี่น้องเบิ่ง กินแบบนี้เนาะค่ะเนาะ ถ้ายายแดงไปบ้านใครบ่ทันจ้ะ ก็ขอโทษขออภัยเนาะค่ะเนาะ ยายแดงไปยามไปให้เบิดทุกบ้านเนาะค่ะเนาะ พี่น้องทุกคนน่ะ ฮักพี่น้องทุกคนนะจ๊ะเด้อ เอาล่ะจ้ะ เดี๋ยวเอาไว้โอกาสหน้าเนาะค่ะเนาะ มื้อนี้ยายแดงเอาไว้ส่ำนี้ก่อนเนาะค่ะเนาะ ไอ้โทรศัพท์ยายแดงนะ มันทำไปหลาย มันได้หยุดเลยค่ะ อยากขอให้พี่น้องโชคดีมีชัย ทำอะไรปังๆ เนาะค่ะเนาะ ทำอะไรให้มีอันสิ่งดีเข้ามาได้จ้าเด้อ อย่าลืมกดไลค์กดแชร์ยายแดงด้วยจ้า ยายแดงไปก่อนนะคะเนาะ พี่น้องเฮาโชคดีมีชัย คุณพระคุ้มครองพี่น้องเฮาจ้า สวัสดีจ้า สวัสดีจ้า สวัสดีจ้า